الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. نبينا الآمر الناهي، فلا أحد أبر في قول لا منه ولا نعم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. وعلى محمد صلى الله عليه وسلم. صلى الله على محمد صلى الله عليه وسلم. হযরত হাজিরিন, আমি খুব টায়ার্ড, তার মানে আমি নিলাম বাজার আছলাম, হনো এক মাদ্রাসার ওয়াজ, অখান হারছি, হারিয়া আমি গেছি বড়খলা গিয়া এক জনাজা পড়াইছি, পড়াইয়া অউ আইয়া। ইয়ার বাকিটা সব বাদ দেও, গাড়ি চড়াও বালা। তো আপনারার দোয়ায় আল্লায় চালার, অগু বড় কথা। আমরার রোজা মাস আর দুই একটা মসলা কইয়া আমি বাদ দিলাইয়ার। রোজা মাস আর আপনারা সুবহানাজিল মুলকি পড়ইননি? পড়ইননি? আচ্ছা, মাশাআল্লাহ। না, বউত জাগাত হুনা যায়, কইন পড়ইন না, পড়িও। শামী কিতাবো আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, قال القراصري يقرأ ثلاث مرات سبحان ذي الملك والملكوت، سبحان ذي العزة والعظمة, অগু আস্তা তিনবার পড়িতো। আমরা কবার পড়ি? একবার। কথা খেয়াল অইছে নি? এর বাদে পড়িয়া, পড়তে চাইর রাকাতর বাদে দোয়া করইননি? জি? না, একেবারে মুড়ি মারিয়া? আচ্ছা। বদায়িউস সানায়ে আলা তরতিবিশ শারায়ে কিতাবর মধ্যে আলাউদ্দিন আবু বকর ইবনু মাসউদিল কাসানি আল মুলাক্কাব মালিকিল উলামা রহমতুল্লাহি তাআলা আলাইহি আনছইন, كلما صلى الإمام ترويحة قعد بين ترويحتين قدر ترويحة يسبح ويهلل ويكبر ويصلي على النبي صلى الله عليه وسلم ويدعو, দোয়া করতো। তো বউত জাগাত হুনি কইন দোয়া পাইছেন না, কিতাব অখান বার করি চাইও, পৃষ্ঠা নম্বর 290, পৃষ্ঠা নাও মিলতো পারে। বিভিন্ন পাবলিকেশনর বিভিন্ন ইয়ত বই থাকে, যার কারণে মিলে না। যাউক, তো অউ অগু পড়িও, অউ সামনে আর আপনার শবে বরাত নানি, শবে বরাতো আপনারা 100 রাকাত নমাজ পড়িও, 100 রাকাত নমাজ। হাদিস শরীফে আল্লার হাবিবে ফরমাইন, যারা শবে বরাতো 100 রাকাত নমাজ পড়িবো, 30 রাকাত নমাজর বদলা আল্লায় তারে দুজখ থাকি মাফ দিবা, 30 রাকাত নমাজর বদলা আল্লায় তারে বেহেস্ত দিবা, আর 30 রাকাত নমাজর বদলা আখেরাতর যত ঘাট আছে, ঘাট অগুন আসান করি দিবা, 3 30-এ 90, আর 10 রাকাত নমাজর বদলা আখের দিও শয়তানর ষড়যন্ত্র থাকি আল্লায় তারে বাঁচাইবা, অউ অইলো 100। এর লাগি আমরার দেশর মানে কইন কিতা, নমাজর রাইত কইন নি, মনো আছে নি? জি, নমাজর রাইত। জিগাইবা নমাজ কুন দিন, আগর আগর মানে। এখনকুর যেতা মেসাব অকল তারা কইবা, নমাজ তো হাব্বুই দিন না, অগু বার করি চাইও। তফসিরে কশাফর মধ্যে আল্লামা জারুল্লাহ জমকশরী রহমতুল্লাহি তাআলা আলাইহি সূরা দুখানর আয়াতর মাঝে অগু আনছইন। حم والكتاب المبين، إنا أنزلناه في ليلة مباركة إنا كنا منذرين، فيها يفرق كل أمر حكيم। অউ আয়াতর তফসিরো পাইবায় 100 রাকাত। হ্যাঁ, তো কেউ কেউ এখন তো এক মাত বার অইছে জয়ীফ। কিতাবও বদলি ফালাই দিতরা। ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি লেখা এক কিতাব, ইখানর নাম অইলো আদাবুল মুফরাদ। অউ হাদিস শরীফ, অউ কিতাবর মধ্যে আনছইন হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, তান চাচা হযরত আব্বাস রাদিয়াল্লাহু তাআলা আনহু আতো ধরিয়া চুমা লইছইন, পাওত ধরিয়া চুমা লইছইন। এখন ই চুমা হরাই লইছইন, হরাইয়া কিতাবর নাম রাখছইন সহিহ আদাবুল মুফরাদ ইমাম বুখারীর। আগে যেখান ইমাম বুখারীয়ে লেখলা, ইখান মনে কয় হর সহিহ আছে। অউ ইটা একটা ঠগামি কিন্তু। অতা করি করি ইসলামটারে নরম করি লইতরা। ইসলাম কুন্তা অইতো নায়, গাং কুন্তা অয় না, খাওয়াও নষ্ট অয়। ইসলাম কুনু বিপদর সম্মুখীন নায়, ইসলাম চ্যালেঞ্জর সম্মুখীন। অউ অগুইন্তে অতা কররা। অউ বাংলাদেশর কিগু আজারি না গজারি এগু বারইয়া রসুল্লারে কইছে কাউবয়। অউ হাবু মানষে মারি লিখে আসলো, ফালাইয়া বাগিছে। ই বেইমানর ইমান নাই, মনো রাখি। ইগুর ইমান নাই। হ্যাঁ, অউ অগে কইছে রসুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আলিফ বে তে জানইন না, আচ্ছা কও চাই। আল্লায় কইতরা, আল্লার নবীয়ে কইতরা, "বুইস্তু মুআল্লিমান", ও নবী, আমি তুমারে শিক্ষক হিসাবে পাঠাইছি। নবী যুদি শিক্ষক হিসাবে আল্লায় পাঠায়, নবীরে আল্লায় পাঠায় শিক্ষক হিসাবে, তে তাইন আলিফ বে তে জানবা না? অউ, আরোকটা করইন যে অউটা ইস্কুলর মিলাদো যেন কিছু আজকাল একটা ফ্যান্টওয়ালা শিক্ষিত অকল বার অইছইন, ইটা বেশ জানিলাইন, জানতে জানতে ফারা জানিলাইন। আপনার রসুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর গেছে আয়াত নাজিল অইছে, "ইকরা, ও নবী পড়ো।" তাইন কইছইন, "মা আনা বিকারিন, আমি পড়নেওয়ালা নায়।" তারা কইতে কইন, "নবী পড়া জানইন না, নবী বলেছেন আমি পড়া জানি না।" কানো পাইছো? কুন জাগা? অউ, ইটা তথাকথিত শিক্ষিত, they are so called educationist। কথা বুঝছইন? অউ, অতায় আমরারে শেষ করি ফালাই দিলা। আমরার আর যাইবার জাগা নাই। এক খাদাইতরা মেসাব অকলে, আর এক খাদাইতরা আনা মেসাব অকলে। ইগুইন্তে আরো জ্বালা শুরু করছে। অউ অলা চলের, কিন্তু ইসলাম তার আছে, তার রইবো কিয়ামত পর্যন্ত। আল্লায় কইছইন, "আমি ইসলামরে মনোনীত করছি, আর আমি এই ইসলামরে বাকি রাখমু, ইগু কিয়ামত পর্যন্ত রইবো।" ইটা কুন্তায়ও কাম আইতো না, ইসলাম ইসলামউ রইবো। পৃথিবীর বিভিন্ন ধর্ম আছে, ইটার বিলুপ্তি অইযাইতো পারে, কিন্তু ইসলামর বিলুপ্তি অইতো না, কিয়ামত পর্যন্ত রইবো। পৃথিবীর বিভিন্ন জাতি আছলা, ইটা জাতি সব শেষ অইগেছইন। হুন আছলা ভারতো, হুন, শক ভারতো আছলা, ইটার নামগন্ধ এখন নাই। মুসলমান কিয়ামত পর্যন্ত রইবা। যতউ চেষ্টা করো মুসলমানরে দমাইবা, মুসলমানরে দমানি সম্ভব অইতো নায়। রাশিয়াত সারা যত জাত মসজিদ আছলো, সারা ভাঙ্গিয়া ফালাই দিছে। আগে ভাঙ্গিয়া থওয়াই করিয়া ছাড়িছে, এখন হাবুগুলি বানাইয়া দের, যে আছে পাপ করছে, ও আছে মাফ করো। এখন ভ্লাদিমির পুতিন যেগু, এগু হাবুগুলি বানাইয়া দের, অলা তুমি তো ইনো করবায়। আচ্ছা, চলো, আমরাও দেখি, এখন তো মাতর কাম নাই, যাও। তো আমি আপনার ইনো লম্বা ওয়াজর টাইম নাই, করতামও নায়, আরো আলিম অকল রইছইন নিশ্চয়। হ্যাঁ? তৌবা পড়িতা, আচ্ছা। আচ্ছা, আচ্ছা, পড়াই দিমু। আগুয়া তুমি যেন আগুয়াই, আগুয়াই যাও। আগুয়াই, তুমি যেন সব আগুয়াই যাও, তো সুবিধা অইবো। হউ, যেগুলো আছো, আও না, লড়ো না। আও, রসুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে রোজ 100 বার তওবা করতা। কিবা তো 70 বার তওবা করতা, নবীর গুনা নাই, আমরা সারা গুনাগার অকল। আমরা তওবা করলে তুমি বুঝবায় না, একেবারে এমন কুন্তা করিলাইছো। সবে মিলিয়া তওবা করি, আল্লার গেছে মাফ চাই। আমরার সময়টা বালা না, ওখানে ইয়ে করো, OLA, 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 ও এক কোনা বাই দেও। ও জুড়া দেও। হ্যাঁ, জুড়া দেও, কোনা কোনা দেও। তো আনা মাতিয়া হুনো, আর কিছু কই। তওবা হামেশা করিও, লাভ অইবো। আমরার তওবা করা একেবারে জরুরি। তওবা ছাড়া আমরার কুনু উপায় নাই। তওবা করলে দুই জিনিস অয়, দুই জিনিস অয় তওবা করলে। এক অইলে গুনা মাফ অয়, আর এক অইলো রিজেকর দরজা আল্লায় খুলি দেয়। আনা মাতিয়া করো। আচ্ছা, আনা মাতিয়া করো। তো আমার ভাই অকল, আচ্ছা, আমার ভাই অকল, আমরার অবস্থা খুব খারাপ অর, কিন্তু কেউররে কইবার নাই, কেউররে কইতাম পারিয়ার না, বালা করি ভাঙ্গিতাম পারিয়ার না, কিন্তু আমরার অবস্থা খারাপ অর। আসমানর গেছে যদি খুঁজো, হয়তো আল্লায় বালা দিলাইতো পারে। আমেরিকা ফিলিস্তিনর উপরে বহু পরিমাণ বোমা মারা দিছে, প্রায় 46 হাজার মানুষ, 46 হাজার মানুষ টোটাল মরি গেছইন। এর থাকি 70 ভাগ অইলা বেটিন আর হুরুতা, আর লাখর উপরে ইতা আঘাতপ্রাপ্ত, জখমি। নাই ইতার ঘর বাড়ি কুন্তা নাই। অত আল্লায় এমন এক আগুন দিছে লস এঞ্জেলসো, আমেরিকারে অউ পরিমাণ লসো ফালাইছে যে আমেরিকার সব থাকি বড় এক অ্যাক্টর এগু আছলো, এগুর নাম অইলো জেমস উড। ইগে কইছে যে ফিলিস্তিনর লগে কুনু ইয়ে নাই, সন্ধি নাই, মারিয়া ফালাও ইতারে, ইতার লগে কুন্তা নাই। আল্লায় তান ঘর জ্বালাইয়া তবাই করিয়া ছাড়িছে। এখন খালি অনো কান্দো আত দিয়া খালি আটিতরা আর কান্দিতরা, আর যাইবার জাগা নাই। তো অউ কান্দনর আল্লায় আমরারে দের, আর অউ কান্দন অগু রাখিও, চউখ মুজিলাও, আর আমি যেতা কইমু অতা কইও। যে কাপড় না পাতে গাত আত দিলাইও। কও, আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ। ইন্নাল্লাহা গাফুরুর রাহিম। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহ, আমি সাক্ষী দিয়ার তুমি ছাড়া কুনু মাবুদ এবাদতর লায়েক নাই। আর আমি সাক্ষী দিয়ার মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তুমার বন্দা আর তুমার রসুল। আল্লাহ, আমি তওবা করিয়ার, যত গুনা করছি, গুনায় সগিরা, গুনায় কবিরা, জানিয়া না জানিয়া, আল্লাহ, আমার গুনারে মাফ করি দেও। আল্লাহ, আমার তওবারে কবুল করো। আল্লাহ, আমি বয়ত করিয়ার উপর হাট ফকির সারিমুল হক খলিফা হজরত মৌলানা ও মুর্শিদানা আইয়ুব রহমতুল্লাহি তাআলা আলাইহি বিচ তরিকা নকশবন্দিয়া মুজাদ্দিদিয়া। আল্লাহ, আমার বয়তরে কবুল করো। আল্লাহ, নকশবন্দিয়া মুজাদ্দিদিয়া তরিকার মাঝে আমারে শামিল করো। আমিন, আমিন। জানা রাখিও, আমরার তরিকার নাম অইলো নকশবন্দিয়া মুজাদ্দিদিয়া। আমার সাব, টান্টুর সাব, আমার রতনপুরর সাব, নিমাই সাব, ইতা সব নকশবন্দিয়া মুজাদ্দিদিয়া। আমরার তরিকার নাম বাহাউদ্দিন মোহাম্মদ নকশবন্দ বুখারী রহমতুল্লাহি তাআলা আলাইহি আর মুজাদ্দিদে আলফে সানি আহমদ সরহিন্দি রহমতুল্লাহি তাআলা আলাইহি, 10 জন মিলিয়া অইলো নকশবন্দিয়া মুজাদ্দিদিয়া। ফজরর নমাজ পড়ি আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুরুর রাহিম, আস্তাগফিরুল্লাহ বেশ পড়িও, গুনা মাফ অইবো, রিজেকর দরজা খুলবো। আর এশার নমাজ পড়িয়া দুরূদ শরীফ পড়িও, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলিহি ওয়া আসহাবিহি ওয়া বারিক ওয়া সাল্লিম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলিহি ওয়া আসহাবিহি ওয়া বারিক ওয়া সাল্লিম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ ওয়া আলিহি ওয়া আসহাবিহি ওয়া বারিক ওয়া সাল্লিম। আর দোয়া করতে আমার লাগিও দোয়া করিও, আমারে ফাউরিও না। آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, এখন কুনু বাড়িত গিয়া কুনু ফকিরে সাহস করিয়া এই তৌফিক কইছে না। আল্লাহ, কুনু ফকিরে গিয়া এই তৌফিক কইতো নায়। তুমার হাবিবর এতিম উম্মত অকলে এই তৌফিক কইয়া খুশিতরা। ইয়া আল্লাহ, জীবনর কসুরিরে মাফ করি দেও। আল্লাহ, বর্তমানর মাঝে একজন মানুষ তুমার ভালা লাগে না নি, ইয়া আল্লাহ। আল্লাহ, জান বাঁচাইয়া হারলে আমরার লাখান গুলাম অকলর আল্লাহ, গুনা মাফ অইযাইতো, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে দয়া খান করো, ইয়া আরহামার রাহিমিন। আল্লাহ, তুমার হাবিবর জমাতর লগে মায়া রাখরা মানুষ আর আইয়া এখান অইছইন, ইয়া আল্লাহ। আল্লাহ, অতার বাদি চাইয়া আমরারে মায়া খান করো আর দয়া খান করো, ইয়া রাব্বাল আলামিন। আল্লাহ, আমরার মা বাপ, দাদা দাদি, নানা নানি, উস্তাদ অকল তামামরে মাফ করি দেও। আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ, আমরার নয়া পুরানা মুর্দা অকলরে মাফ করি দেও। আল্লাহ, ই আতরাফর মুর্দা অকলরে মাফ করি দেও। আল্লাহ, আমরা মরার বাদে আমরারে নেকি দি ইয়াদ করাইও। আল্লাহ, ইরা ইতার কেউ কেউরর কথা কইতো নায়। আল্লাহ, আমরা সারার কথা কইয়ার, আব্বুরে মাফ দেও, লগে আমরারে দেও। আল্লাহ, আমরা যত বেমারি আজারি আছি, মাফ করি দেও। আল্লাহ, আমরা যত বিপদি আছইন, ইতারে বিপদ থাকি উদ্ধার করি দেও। আল্লাহ, যত কারবারি আছইন, ইতার কারবারর মাঝে বরকত দেও। আল্লাহ, যত আরহামুর রাহিমিন লটকাইল আছইন, আল্লাহ, তুমি ছুটাই দেও, ইয়া আরহামার রাহিমিন। اللهم صل على سيدنا محمد صلاة الرضا وأرض عن أصحابه رضا الرضا. آمين. দিদার আহমদ সাবরে। এখন হজরত মৌলানা কারি নজরুল ইসলাম সাহেব বয়ান করবা। আমি আমার live TV Islamic পেজো গিয়া লাইভ দিমু, আপনারা যাইতে পারবা অটাত। Live TV Islamic অউ পেজো গিয়া লাইভ দিমু, আপনারা হউ পেজো যাইবা। নারে তাকবীর, নারে তাকবীর। আলহাজ হযরত মৌলানা কারি নজরুল ইসলাম সাহেব, আলহাজ হযরত এখন আমার live TV Islamic পেজো গিয়া লাইভ দিমু কারি নজরুল ইসলামর।